พี่น้อง ผู้ข้ามาขอสดุดีและแสดงความเสียใจของครอบครัวพลทหารมุตตาจิม มาเจ๊มะ มุตตาจิม มาเจ๊มะ ซึ่งเป็นชาวไทย ชาวไทยมุสลิม พี่น้อง จากปากใต้ จากดินแดนนราธิวาสพุ้นน่ะ มาพลีชีพเพื่อชาติ ต่อต้านอริราชศัตรู ต่อสู้กับเขมรในแผ่นดินอีสาน มาจากจังหวัดนราธิวาส มาเสียชีวิตอยู่ในเขตเนิน 677 มาปฏิบัติงานอยู่นี่ ห่างจากแผ่นดินบ้านเกิด 1,700 กว่ากิโล ด้วยมีหัวใจรักชาติ เป็นมุสลิม เป็นไทยมุสลิมที่มีหัวใจรักชาติ ลาวมาแล้วสองยก ยกแรกนี่ลาวก็รบอยู่ภูบักเขือพี่น้อง สู้กับอริราชศัตรูด้วยความห้าวหาญ เนื่องจากว่ามีจิตใจอยากเป็นทหาร เป็นพลทหารอาสาเด้พี่น้อง เป็นพลทหารอาสา ต่อสู้จนว่าเสียชีพ พลีชีพบนเนิน 677 เพราะเนิน 677 ตอนนั้นก็ประกาศว่าไทยยึดได้ใช่ไหม บัดนี้ตอนเช้าเวลาประมาณ 10 นาฬิกา ลาวก็พากันกับเพื่อนๆ ทหารไปที่บริเวณเนิน 677 นั่นล่ะพี่น้อง ไปปฏิบัติงานอยู่เนิน 677 นั่น พอแต่ขึ้นไปปุ๊บ พวกทหารเขมรมันก็ใช้อาวุธหนักแบบวิถีโค้งยิงตกใส่ ทำให้ทหารบริเวณนั้นที่ไปพร้อมกันบนเนิน 677 น่ะ เสียชีวิตทันทีสี่นาย บาดเจ็บสามนาย เสียชีวิตหนึ่งในนั้นก็คือพลทหารมุตตากิม มาเจ๊มะ พี่น้องเอ๋ย ซึ่งเป็นชาวไทยมุสลิม อยู่จังหวัดนราธิวาส พี่น้องเอ๋ย น้องเกิด เขาเจ้าเอาประวัติมาให้ฟังเด้อ น้องเกิดเมื่อวันที่ 3 พฤษภาคม 2547 บรรจุเป็นทหารบก ทหารเมื่อ 1 พฤศจิกายน 2566 เป็นพลอาวุธต่อสู้รถถัง สังกัดกองพันจู่โจม ภูมิลำเนาอยู่ที่ 9/1 หมู่ 3 ตำบลดุซงญอ อำเภอจะแนะ จังหวัดนราธิวาส เป็นบุตรของสิบเอกหญิงพาอีสะ จะจะแว อายุ 41 ปี อุ้ย แม่ก็เป็นทหารหญิง แม่เป็นทหารหญิง ตอนนี้มาย้ายมาอยู่จังหวัดสระบุรี แม่นั่นดีใจเด้ว่าได้ย้ายมาอยู่มอลูกเนาะ เพราะว่าบ้านอยู่นราธิวาส ย้ายมาอยู่สระบุรี ก็คิดว่าสิขยับไปอยู่มอลูกเรื่อยๆ พี่น้องเอ๋ย บัดนี้ลูกมาเสียชีวิตก่อน ลูกเขาเจ้าก็เอาศพไปส่งเนาะ รูปลาวกอดรูปลาวแต่ละรูปแล้วลาวไห้ ว่าซั่น แม่ลาวไห้ ไห้ซุรูป พี่น้องเอ๋ย เขาเจ้าก็ส่งร่างของพลทหารมุตตากิม ขึ้นเฮือบินพุ้นเด้ ขึ้นเฮือบินจากกองบิน 21 พุ้น ไปส่งฮอดจังหวัดนราธิวาส ผู้ว่าราชการก็ออกมารับอย่างดี คนไทยเชื้อไทยมุสลิมก็ออกมาต้อนรับสมเกียรติสมศักดิ์ศรีพี่น้อง บ่ว่าสิเป็นข้าราชการ พ่อค้าประชาชน ทหาร คุณครู ออกมารับตั้งแถวเกียรติยศรับ โอ้ย มันเป็นความซึ้งอกซึ้งใจน่ะเนาะ เพิ่นเป็นมุสลิม เพิ่นก็ต่อสู้เพื่อเฮานั่นน่ะ เห็นบ่ตั้งแต่กี้น่ะเนาะ น้ำท่วมปากใต้นั่น น้ำท่วมปากใต้ คนอีสานไปซ่อย บัดนี้มันมีคนปากใต้บางคนบอกว่าคนอีสานอย่าสู่มา เพราะว่าคนหาดใหญ่บ่มักคนอีสาน คนมุสลิมบ่ฮัก บ่มักคนอีสาน พะนะว่านั่นน่ะ มันเป็นข่าวอะไรที่มั่วซั่วมากเลย อันนั้นมันเพียงมุสลิมส่วนน้อย มุสลิมส่วนใหญ่เขารักประเทศ เห็นไหม เห็นเขาว่าเรียงแถวต้อนรับมุตตากิมไหมนั่นน่ะ คนไทยมุสลิมอันถือธงชาตินั่นน่ะ เห็นบ่ เขาต้องการรักษาประเทศชาติซ่อยกันพี่น้อง อย่าไปแยกเชื้อชาติ อย่าไปแยกศาสนา เพราะเราคือคนไทยภายใต้ธงไตรรงค์เหมือนกัน อยู่ไกลถึง 1,700 กิโลเมตร เขาก็บืนบกบืนบากมาต่อสู้กับอริราชศัตรูอยู่แดนอีสานนั่นน่ะ อันพ่อใหญ่เฒ่าๆ นั่นมาหาสร้างความแตกแยกสมัยน้ำท่วมปากใต้ บอกว่าคนมุสลิมชังคนอีสาน ไม่ชอบคนอีสาน โอ้ย ชุมเจ้าไปหาเบิ่งคลิปนั่นเด้อ ข้อยเบิ่งแล้วข้อยมันว่าพ่อใหญ่อันนั้นสร้างความแตกแยกนี่ มันจะแตกแยกได้ไง คนไทยมุสลิมเขาก็รักความเป็นไทยเหมือนกัน เขามาต่อสู้เพื่อคนไทยเนี่ย เห็นบ่นี่น่ะ โอ้ อ่านชื่อประวัติบ่จบเทื่อ แม่ลาวเป็นทหารเด้อ พ่อลาวนี่เป็นชาวสวน ชื่อว่านายพายัพ มาเจ๊มะ อายุ 61 ปี พี่น้องเอ๋ย อาชีพทำสวนอยู่อำเภอธารโต จังหวัดยะลา แต่ตัวลาวนี่ภูมิลำเนาลาวนี่อยู่นราธิวาส พี่น้องเอ๋ย เป็นวีรบุรุษชาวไทยมุสลิมที่เสียชีพเพื่อชาติอยู่ที่เนิน 677 เนิน 677 อยู่บริเวณซ่องอานม้า พี่น้องขึ้นอำเภอน้ำยืน จังหวัดอุบลราชธานี ก็ไปเป็นพุ้นเด้อ พุ้นละพี่น้อง ตามความเชื่อศาสนาเพิ่นพุ้นละพี่น้อง นั่นละ เพิ่นก็ไปทำพิธีตามศาสนามุสลิม ตามศาสนาเพิ่นกับพุ้นละ ไปอยู่หม่องสุขสำบายตามความเชื่อศาสนาเพิ่นพุ้นละเนาะ สาธุ ให้พ้อแต่แนวดีๆ เด้อ ในหลังจากสิ้นชีวิตไปแล้วก็ได้เนาะ ตามความเชื่อเพิ่นละ ผู้ข้าก็ว่าบ่เป็นเด้อ ก็ให้พ้อแนวดีๆ นั่นละ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ